মোটামুটি ঠিক আছে। অইছে, অইছে তো। যখন এই যুবকে ঠিক ঠিক কইয়া বুঝা যায়, মেসাবরে খাড়া করে দিছে, হ্যাঁ? এটা গেছিল শিকারো, ফাঁকি যায় না। শিকারো গেছি, ফাঁকি যায় না। কয় রে বা আল্লাহ, বাড়িত গিয়া উঠতাম কিলা, শরম করের বা, একটা ফাঁকি দেও মিলে। আস্তা দিনে পাইছে ফাঁকি একটা। ইগু আতো লইয়া কয়, "আল্লাহ, ই যেগু পাইছি রে বা, ইগু মোরউ অইতো না, তুমারে দিতাম কিতা? আল্লাহ, আরো গুতা দেও রে বা, তুমারে দিলে।" হাগু ছুটি, কত অইল বাদে আরো গু ধরিয়া কয়, "আল্লাহ, ই যে দুইটা পাইছি, তো এটা মোর অইবো না তুমার? আল্লাহ, আরো গুতা দেও রে বা, তুমারে দিলে।" 3 নম্বরটা ধরিয়া কয়, "আল্লাহ, কুটুম একজন আইলে তো খাবানি লাগবো, একলা খাইতাম কিলা? তে বড় একটা তা দেও রে বা আল্লাহ, তুমারে দিলে।" বড় এগু পাইয়া গেছে ধরা। হাগুও ধরতে পারছে না, আর ই তিনোটায় মাইর করিয়া ছুটি গেছে। যখন ই তিনোটা ছুটিয়া উড়াল দিলাইছে, দেখছে যে হাওটা গেছে, হাওটাও গেছে। উঠিয়া কয়, "আল্লাহ, যে তিনোটা উড়িয়া যাইরা, ওগুন তুমার নামে দিলে।" অউ জাতর কারবার আমরার দেশে। মাতুজ আলী, লম্বা কথা আমি বাট্টি করছি অউ কারণে যে আপনারা দুষিতা না যে বেটায় কতখানি থইয়া গেছে। মাতখান বুঝাইতে পারছি না? কুন মাত তনে ইবাদি ইসলাম ইখান মনো রইছে না ফাউরিছইন? যুদি ফাউরিলাইন তে মোর সারা চিল্লানি বেকার গেছে। আমার মনো আছে, আপনারার জানি না মনো আছে না। আমি কওয়াত আছলাম যে সত্যিকার ইমানদারর জীবনর দাম আছে নি না? কইয়া আইছলাম নি? মাতউক্কা, আগে কইছলাম নি? ইমানদারর মূল্য আছে নি না নাই? আমরা ইমানদার অইয়া মরতাম চাই নি না চাই না? চাই নি? আল্লায় তৌফিক দিতা কউক্কা, আমিন। কিছু কথাবার্তা কইলাম, ভুল বেয়াদবি অইলে মাফ করইন জানো। ভন্ডামি তা কইন না জানো, আগে যে কথা অনাইন কইছি। দয়া করি হক্কানি সিলসিলাভুক্ত অলি আল্লাহ অকলরে অনুসরণ করিয়া, অউ যে আল্লাহর অলির ইসালে সওয়াবর মাহফিল, হক্কানি অলি আল্লাহ, এরার ইসালে সওয়াবর মাহফিলো আইয়া শিক্ষা নিতে অইবো। হক ইমানে কইতে অইবো, আমি ব্যক্তিগতভাবে না চিনলে আপনারা চিনইন। ই যে আল্লাহর অলি হযরত হাফিজ আব্দুল কাদের সিংকাবনি সাব, আপনারার জানা মতো ই হাফিজ সাব হুজুর আল্লাহর অলি, হক্কানি অলি আল্লাহ আছলাইন না কুনু ভন্ড আছলা? জুরে আত তুলিয়া কইতে অইবো, হক্কানি অলি আল্লাহ আছলাইন না কুনু ভন্ড আছলা? এইন হাফিজে কুরআন আছলা নি? জুরে কউক্কা, আছলা নি? যুদি অইয়া থাকইন তে এন তানর মাঝে কুনু জাতর ভন্ডামি আছিল না। আমরা যুদি তান তানর উত্তরাধিকার অইয়া থাকি, উত্তরসূরি অইয়া থাকি, আমার পীর ও মুর্শিদ ফুলতলি সাবর মাঝে কুনু ভন্ডামি আছিল না। আপনারা কইন আছিল নি? মাতউক্কা, আছিল নি? আমরার মাঝে থাকতো নি? আল্লাহ কবুল করতা, আল্লাহুম্মা আমিন। الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم.